బత్తలపల్లి మండల కేంద్రంలో సినీ ఫక్కీలో చోరీ చేశారు. వివరాల్లో వెళ్తే బత్తలపల్లి మండల కేంద్రంలో అయ్యప్ప అనే వ్యక్తి రోడ్డు పక్కన నిలబడి ఉండగా ఓ వ్యక్తి ద్విచక్ర వాహనంపై వచ్చి పడిపోతున్నట్లుగా నటించాడు. తనను కాపాడాలంటూ అడగ్గా అయ్యప్ప అనే వ్యక్తి హుటాహుటిన ద్విచక్ర వాహనాన్ని పట్టుకొని పైకి లెక్కే క్రమంలో కొంతమంది వ్యక్తులు చుట్టుముట్టి అయ్యప్ప అనే వ్యక్తి జేబులో ఉన్న సెల్ ఫోన్ను చోరీ చేశారు. అనంతరం అందులో బ్యాంక్ అకౌంట్లో ఉన్న నగదు 1,50,000 వరకు చోరీ చేసినట్లు బాధితుడు గుర్తించి పోలీసులకు ఫిర్యాదు చేశాడు. ఇందుకు సంబంధించి సీసీ కెమెరా ఫుటేజ్ సోషల్ మీడియాలో వైరల్ అవుతోంది.